그러게 연애 같은 걸 하니까 안녕하세요 저희는 소란이라는 밴드입니다 고맙습니다 나 지금 되게 슬프고 뻔해 저희 소란은 정규일본 30까지 발표한 나름대로 오랫동안 열심히 하고 있는 그런 밴드입니다 사랑 같은 소리들 하네 나한텐 어렵기만 하네 홀라라는 앨범을 발표했는데요 지금 보고 계신 뮤직비디오는 타이틀곡인 연애 같은 걸 하니까 라는 곡입니다 오늘 밤은 길기도 하네 그때는 그렇게도 짧더니 누구나 이렇게 집에서 혼자 지질하게 헤어지고 나서 있을 때 있잖아요 그 모습을 누구한테도 들키기 싫은데 왠지 또 그 사람이 알았으면 하는 그런 공감되는 마음을 담은 곡입니다 엉지로 마음을 멈출 순 없을까 뒤척여봐도 똑같은 생각 그것과 내 주제에 사랑은 무슨 사랑 여러분은 지금 아시아 넘버원 옴니 채널 글랜스티비를 시청하고 계십니다 못 듣겠잖아 눈물이 나서 이런 거 진짜 싫어했었는데 그러게 연애 같은 걸 하니까 나는 또 바보처럼 굴 테니까 나 지금 되게 불쌍해 혹시 이런 날 네가 알아 주지는 않을까 기대하고 있다니까 우연히 마주치면 어떡할까 노력해봐 특본사 proclaim 부탁드립니다 감사합니다.